เอฟซีฮักแพงก็ยังแสดงความมีน้ำใจเหมือนเก่าเหมือนเดิม มอบให้ฮักแพงเป็นธุระจัดซื้อของอยู่ของกินน้ำในมอบให้แก่แดนเซอร์วงสอง ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจเบาลาวคลิปนี้ ท่านผู้ชมเห็นเจเบาลาวใส่ชุดใส่เครื่องแล้วก็คงจะฮู้ เห็นบ่ล่ะ ชุดหนาๆ ชุดกันหนาว มื้อนี้คือมวลอากาศตกฮวบลงมาจาก 19 องศา ก็สิมาอยู่ราวๆ 16 องศา เฮ็ดให้อยู่ทางฝั่งลาว ภาคพื้นทางเหนือก็สิประมาณ 13-14 องศา ภาคกลางก็อยู่ราวๆ ประมาณ 17 หา 19 องศา มันจะเป็นลักษณะแบบนี้ ซึ่งข้อยอยู่ทางภาคกลาง ความหนาวเข้ามา ข้อยกล้าเว้าได้เลยว่าปีนี้หนาวกว่าปีกาย 100 เปอร์เซ็นต์ เพราะฉะนั้นขอฝากฝังไปให้หมอล็อกหมอลำ บ่ว่าจะอยู่วงใดก็แล้วแต่ ให้ทุกคนเนาะระมัดระวัง กินน้ำอุ่นให้หลายๆ ใส่เสื้อกันหนาวไว้หลายๆ อย่าสู้ไปกินแต่ของเย็น อย่าสู้ไปกินน้ำเย็น เดี๋ยวโอกาสจะเป็นหวัดเป็นไอ มันจะมาได้ง่ายๆ แล้วพวกเจ้าจะพลาดการหาเงินหาคำ ทุกมื้อนี้งานก็บ่ค่อยมีหลายเนาะ บางหม่องก็ยกเลิก บางบ่อนก็ล่อยหลอไปตามๆ กัน เพราะฉะนั้นแล้วจงรักษาสุขภาพตนเองไว้ให้ดี งานมีก็ต้องเก็บเกี่ยวให้มันได้เงินได้คำกลับไปสู่ครอบครัว มาสู่หัวข้อหลักของพวกเฮาท่านผู้ชมเนาะ หัวข้อหลักของพวกเฮามื้อนี้ ซึ่งเจเบาลาวก็ห่างหายไปดนเติบ บ่ได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องฮักแพงเนาะ มามื้อนี้ก็ได้เห็นความปลาบปลื้มใจ เพราะน้องฮักแพงแท้ๆ เนาะ แดนซอกแดนเซอร์ประจำวงสอง ประจำข้างกายของน้องฮักแพง ก็ได้รับผลพลอยได้ไปตามๆ กัน ผลพลอยได้คือจั่งใด ถ้าผู้ใดติดตามน้องฮักแพงมาตั้งแต่ปีกายปีก่อนนี่ เฮาก็จะได้เห็นเรื่องราวเหล่านี้มาตลอด ตั้งแต่ตอนน้องฮักแพงอยู่วงหนึ่งพุ้นละ มื้อหนึ่งมื้อนี้เอฟซีแฟนคลับน้องฮักแพงเลี้ยงข้าวเลี้ยงน้ำ มื้อต่อมาเอฟซีแฟนคลับน้องฮักแพงเลี้ยงลูกชิ้น เลี้ยงนู่นเลี้ยงนั่นเลี้ยงนี่ เห็นถมเทไปเนาะ แต่ว่าเจเบาลาวก็เงียบไปประมาณ โอ้ เกือบเป็นครึ่งเดือนได๋ บ่ค่อยได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องฮักแพง มาเลื่อนเฟซเบิ่งมื้อนี้ มาอีกแล้ว มาอีกแล้ว แต่ว่าน้องฮักแพงเวลาโพสต์เวลาหยังต่างๆ ก็คำเว้าคำจาก็เป็นผู้หลักผู้ใหญ่ขึ้นหลายหลายเท่า ความจริงแล้วน่ะ คุณงามความดีในการเกิดการซัพพอร์ตครั้งนี้น่ะ ก็เป็นเพราะน้องฮักแพงหั้นละ แต่ว่าน้องฮักแพงก็บ่ได้ออกตนออกโตได๋ ก็ขอบบุญขอบคุณพ่อฮักแม่ฮักที่ซัพพอร์ต เลี้ยงน้ำเลี้ยงในแดนเซอร์ว่าซั่นเด้ แล้วก็มอบให้น้องฮักแพงจัดเป็นธุระให้ เห็นบ่ล่ะ อันนี้คำเว้าคำจาก็คือใหญ่แบบบ่ท่าเอาหน้าเอาตาตัวเองไว้ดอก เอาหน้าเอาตาพ่อฮักแม่ฮักพุ้นนะ ตนเองนี่เป็นเพียงที่ผู้เป็นธุระให้ซื่อๆ เห็นบ่ อันนี้แหละ ความเป็นคนที่ผู้ใหญ่ขึ้น บรรลุนิติภาวะขึ้น เดี๋ยวข้อยจะไปอ่านกันแล้วกันเด้อ อ่านให้ฟัง น้องฮักแพงโพสต์ว่าจั่งใดทุกคน เนาะ ฮักแพงนี่ เนี่ย ฮักแพงเนาะ โพสต์เคลื่อนไหวประมาณ 1 ชั่วโมง พร้อมกับลงรูปลงหยังต่างๆ นี่ รูปนี้นี่ เห็นบ่ทุกคน โอ้ เริ่มเป็นหวัดแล้ว เห็นบ่ จะมีน้องฮักแพง แล้วก็มีบรรดาหมู่ๆ พรรคๆ พวกๆ น่าจะเป็นแดนเซอร์วงสอง แดนเซอร์ประจำกายน้องฮักแพงแหละ คลุกคลีกันอยู่หั้นแหละ เพราะน้องฮักแพงก็ตำแหน่งหนึ่งก็คือเป็นแดนเซอร์ ตำแหน่งหนึ่งก็เป็นนักฮ้อง อีกตำแหน่งหนึ่งก็เป็นนักลำ ทั้งลำ ทั้งฮ้อง ทั้งฟ้อน เป็นแดนเซอร์นำ เพราะฉะนั้นน้องควบหลายตำแหน่ง บ่ฮู้ว่าควบหลายตำแหน่งแบบซี้ ค่าจงค่าจ้างเขาเจ้าไล่จั่งใด ก็น่าจะได้หลายกว่าคนอื่นเด้ ตามข้อยคิดได๋ ตำแหน่งนักฮ้องก็น่าจะได้ส่วนหนึ่ง แดนเซอร์ก็น่าจะได้ส่วนหนึ่ง ข้อยคิดว่าต้องได้หลายกว่าคนอื่น เพราะควบหลายตำแหน่งเด้ เอ้า บาดเนี่ย น้องฮักแพงมาโพสต์เคลื่อนไหวว่า ขอบคุณเอฟซีอีหล่า ขอบคุณพ่อนอนวัดนะคะ ที่เมตตาเอ็นดูพี่ๆ แดนเซอร์สาวน้อยลำเพลินโชว์ ว่าซั่น ให้หนูเป็นธุระ ให้ซื้อน้ำและนมมาแจกพี่ๆ ขออวยพรให้พ่อมีสุขภาพร่างกายที่แข็งแรง ร่ำรวย ร่ำรวย เงินทองตลอดไปนะคะ ท่านผู้ชมเนี่ย และนอกจากตัวนี้แล้ว นี่ก็มีอีกตื่ม เห็นบ่ มีคนบอกว่า ขอขอบคุณเครื่องดื่มเย็นๆ จากน้องฮักแพง เห็นบ่ล่ะ อันนี้หมู่เพื่อนแดนซอกแดนเซอร์ อยู่ในวงเดียวกันหั่น เห็นบ่ ก็ได้คนหนึ่งก็บ่ธรรมดาเด้ เห็นบ่เนี่ย นี่ คนหนึ่งนี่ได้ไป คันได้ส่ำนี้นี่ สำหรับเจบ่าวลาวนี่ เฮาเป็นคนหาเช้ากินค่ำอยู่แล้ว ไปเป็นลูกน้องเพิ่น ไปอยู่วงดนตรีนี่ อาจจะกุ้ม 2-3 วันบ่ได้ เจบ่าวลาวน่ะ เอ้า ยกตัวอย่างว่า ตอนแลงก่อนนอนก็กินนมป๋องหนึ่ง เห็นบ่ล่ะ เออ มื้ออื่นเอากิน มื้อหนึ่งกินสองป๋องซะ เอ้า เช้าแลง สิกุ้ม โอ้ กุ้มเป็นอาทิตย์พู้นเด้ นี่นะ เห็นบ่ อันนี้เนี่ยคือส่วนหนึ่งที่เขาเจ้าได้รับ เห็นบ่ล่ะ นี่ เขาเจ้าได้รับแล้วเขาเจ้าก็ออกมาโพสต์ เห็นบ่ ขอขอบบุญขอบคุณว่าซั่นเด้ จากน้องฮักแพงว่าซั่น ที่นำมามอบให้อาจารย์นักดนตรีว่าซั่นเด้ เห็นบ่ นำมามอบให้อาจารย์นักดนตรีพู้นน่ะ โอ้โหย มึงแม่ ขอให้เฮงๆ หมานๆ อันนี้จะเป็นของน้องฮักแพงโดยเฉพาะบ่ หรือว่าเป็นของพ่อฮักท่านนั้น เพราะว่าการโพสต์มันติดกันอยู่นี่เลยเนาะ เอาเป็นว่าก็คือว่าสรุปรวมแล้ว FC น้องฮักแพงน่ะ ถึงว่า FC จะบ่หลายคือคนอื่นเขา ถึงว่าน้องฮักแพงจะบ่โด่งบ่ดังคือคนอื่นเขา แต่กระเป๋าของ FC ของน้องฮักแพงหนัก หนักหลายกว่า FC ของไผบางคนด้วยซ้ำไป มีเห็นข่าวๆ แบบนี้ตลอดไป ยามใดก็ FC ฮักแพง ยามใดก็พ่อฮักแม่ฮักฮักแพง จัดให้ ซัพพอร์ตให้แดนซอกแดนเซอร์ ซึ่งเป็นตำแหน่งที่โอกาสที่จะได้ทิปน้อยกว่าตำแหน่งใดๆ ทั้งสิ้น แดนเซอร์เอย ศิลปินเอย สองตำแหน่งนี่แหละ เป็นตำแหน่งที่เบิ่งแล้วก็เป็นตาสงสาร นักฮ้องนี่ยังไคเด้ ถึงว่าบ่มีมาลัยนี่ยังมีโอกาสได้ทิปหน้าเวทีใด ไปฮ้องรำทำเพลงแสดงอยู่หน้าเวที เขาก็มายื่นมาปอนให้ รวมๆ แล้วเดือนหนึ่งก็ได้หลายหลายพัน แต่ว่าแดนซอกแดนเซอร์นี่ที่โอกาสที่จะได้มันมีน้อยร่อยหรอเต็มที เพราะฉะนั้นแล้วพ่อฮักน้องฮักแพงท่านนี้ สุดแสนจะใจดียกโป้ให้เลยเนาะ เออ แต่ว่าทั้งหมดทั้งมวลนี่น่ะ ถ้าบ่มีน้องฮักแพง เพิ่นก็บ่ให้เด้ เพิ่นให้เพราะว่าเพิ่นเป็น FC ฮักแพง เพิ่นฮักน้องฮักแพง นอกจากจะให้ฮักแพงแล้ว เพิ่นก็เอื้อเฟื้อเผื่อแผ่ไปให้หมู่เพื่อนพรรคพวกที่อยู่ในองค์กรเดียวกันกับฮักแพง ได้แบ่งกระจายไป นี่แหละฮักแพงก็ได้หน้าได้ตา บ่แม่นว่าฮักแพงบ่ได้หน้าให้ได้ตาเด้ ฮักแพงก็ได้หน้าได้ตา เป็นเพราะฮักแพงเด้ คันบ่มีฮักแพงเพิ่นก็บ่ให้ ตอบง่ายๆ แนวนี้เด้อ เอ้า ทุกคน ดนๆ พ้อกันเทื่อนึง ข่าวๆ ของน้องฮักแพง ฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจของน้อง FC ฮักแพงก็แล้วกัน ไผเห็นแล้วให้กดไลค์กดแชร์ให้เจบ่าวลาวแน่ ส่วนใหญ่จะบ่ค่อยกดไลค์กดแชร์ให้เจบ่าวลาวติเนาะ FC ฮักแพงเนาะ เออ เนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้หาเจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี